জয় শ্রীরাম, জয় বজরংবলী। আপনার কি কর্মক্ষেত্রে বারবার বাধা আসছে? ঘরে নেগেটিভ শক্তির উপস্থিতি অনুভব করছেন? তাহলে মাত্র 5 মিনিট ভক্তিভরে এই হনুমান মন্ত্র শ্রবণ করুন এবং সমস্ত বাধা দূর করুন। হনুমানজির আশীর্বাদে আপনার জীবনে সুখ, সমৃদ্ধি ও সাফল্য আসবেই। এই হনুমান মন্ত্র অত্যন্ত শক্তিশালী। এটি আপনার কর্মক্ষেত্রে আসা সমস্ত বাধা দূর করবে, আপনার ঘর থেকে নেগেটিভ শক্তি দূর করবে, মন ও শরীর হবে শান্ত ও শক্তিশালী, শত্রুর বাধা দূর হবে ও সফলতা আসবে। ভক্তিভরে মনোযোগ দিয়ে শুনুন অথবা জপ করুন। আপনি যদি এই মন্ত্রের শক্তি অনুভব করেন তাহলে কমেন্টে জয় বজরংবলী লিখুন এবং ভিডিওটি লাইক করুন, শেয়ার করুন এবং আমাদের চ্যানেল সাবস্ক্রাইব করুন যদি আপনি নতুন বন্ধু হয়ে থাকেন। পরবর্তী শক্তিশালী ভক্তিমূলক ভিডিওর আপডেট পেতে বেল আইকন প্রেস করে রাখুন। আপনার জীবনে পরিবর্তন আনতে আজই এই মন্ত্র শ্রবণ করুন। তাহলে চলুন মন্ত্র জপ শুরু করি। জয় শ্রীরাম, জয় বজরংবলী। ओम हं हनुमते रुद्रात्तकाय हुं पट। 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 ओम हं हनुमते रुद्रात्तकाय हुं पट।
ॐ हं हनुमते रुद्रात्तकाय हुं पट् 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 ॐ हं हनुमते रुद्रात्तकाय हुं पट्